You move like music, a gentle symphony. 今次呢一條片咧會係一條好短嘅片。話說我之前咧就去咗北京馬會會所嗰度咧就瞓咗一晚。咁佢係香港馬會咧第一間喺香港以外嘅會所嚟嘅，咁淨係招待會員嘅啫。咁佢坐落喺北京嘅市中心喺王府井地區啦，附近就有紫禁城啊、天安門廣場啊同埋故宮博物館等等嘅旅遊景點。其實北京會所咧就好大嘅，個面積咧就差唔多有3.8萬平方米。咁佢係以明清古建築嚟設計嘅，但係咧因為我今次咧都行程好緊密啦，咁所以咧就只能夠拍到一小部分。而家就等我嚟個快速開箱先啦。咁首先咧就係佢大堂咧有一部分係展示咗馬會嘅歷史。至於入去客房嘅嗰條走廊咧，都係好有一種 classic luxury 嘅感覺啦。嚟到房門口咧，就會見到有一張台仔，可以俾你擺低嘢咧，之後先至再慢慢開門嘅。一入到去咧，已經見到有極高嘅樓底啦，已經開始感受到佢嘅氣派啦。之後望入去咧，就見到有一張好長嘅 L 型梳化啦。隔離咧就有一張書台。轉過嚟呢一邊咧，就見到有張 king size 嘅床，仲可以3邊落床嘅添。呢一邊咧就有電視機櫃，櫃面咧就放咗幾支水同埋一部咖啡機，下面咧就有雪櫃，放咗好多汽水。隔離櫃桶咧入邊就有一啲零食，另一格咧就放咗啲茶杯啊同埋咖啡膠囊。呢一個就係熱水壺，咁但係翻得去內地咧，基本上就唔會用到噶啦。另外櫃面呢一度咧，仲有一部藍牙 speaker。床前邊咧就有張凳仔，上面咧就有啲 room service 嘅資訊啦。床兩邊咧就都有燈掣嘅，咁就但係得一邊位先至有得叉電嘅啫。另外呢一邊咧就有部空氣清新機。書台咧就有一堆上網 LAN 線位啦，仲有生果盤同埋一啲小點心。啲小點心入邊咧其實都係一啲杏仁之類嘅嘢，咁味道我覺得都唔錯嘅。嚟到門口旁邊嘅衣帽間，佢有2個櫃位，所以一定夠放行李嘅。行入少少咧，就會見到浴室。最 eye catching 嘅咧，就一定係呢個浴缸啦。呢一度咧仲提供咗浴鹽添。呢一度有雙洗手盆嘅設計，咁所有日用品咧都一應俱全嘅啦。You move like music, a gentle symphony, graceful steps that hold certain mystery. Bottom, your eyes like diamonds, shining bright they gleam. A lovely lady, you're my every dream. Lovely, lovely lady, you're the one I'm searching for. Lovely lady, 連烏衣籃都有添，仲有企缸位。ever since I met you, there's no pain that I endure. Lovely lady, 廁所咧就係智能廁所嚟嘅。 you know that I 整體嚟講咧，我喺度都瞓得唔錯，咁好可惜咧就冇乜時間咧喺度可以好好 explore 下間會所，咁希望下一次咧有機會會再嚟啦。can't hide this feeling, something that I can't ignore.